됐습니다. 여기 이래서 해서 오늘은 일을 못 할 것 같아요. 파킹 얻어와야 돼. 파킹이 다 돼서 여기서 야기새서 뭐 기계 유제를 줘야 되는데. 자, 파킹을 바꿔야 합니다. 농약 기계 고치는데 다녀와야지. 왜? 네, 뭐예요? 내가 남자의 할 일도 한다. 네? 기계 유제 좀 줄라 했더니 여기 뭐가 문제가 있어? 파킹이 마모돼가지고. 파킹 사와야지 그럼. 응? 파킹 사와야지. 자, 파킹 사왔습니다. 파킹 끼고. 자. 나였으니 켜봐야지. 그래도 셉니다. 그래도 세.